ఏంటిది నిజమా? బిగ్ బాస్ కంటెస్టెంట్స్ చేసే ఒక్క ఫైట్ కి బిగ్ బాస్ కి క్రోర్స్ లో ప్రాఫిట్ వస్తుందా? ఎస్. అంటే వాళ్ళు కావాలని కొట్టుకునేలా చేస్తారా? గొడవ అంటే టీఆర్పీ అంటే డబ్బులు. అంటే బిగ్ బాస్ సీజన్ 13 హిందీలో అలీం రియాజ్ కి సిద్ధార్థ్ శుక్లా కి గొడవ అయింది. ఆ ఫైట్ వల్ల 65 lakhs గా ఉన్న వ్యూస్ ఆ ఫైట్ తర్వాత 1 crore 5 lakhs కి టచ్ అయింది. ఆ ఎపిసోడ్స్ తర్వాత కలర్స్ టీవీ వాళ్ళ యాడ్స్ రేట్ ని 3 times పెంచింది. బ్రాండ్స్ వాళ్ళ కాంట్రాక్ట్స్ ని బ్యాక్ టు బ్యాక్ రెన్యువల్ చేసుకున్నాయి. పాపం కంటెస్టెంట్లు డబ్బులు ఫేమ్ కోసం వాళ్ళ ఎమోషన్స్ ని అమ్ముకుంటున్నారు. ఒక టీవీ షో కొట్టుకోమని ఎంకరేజ్ చేసి కోట్లు సంపాదిస్తుందా? అదే 2 దేశాలు 2 మతాలు కొట్టుకుంటే కొంతమంది ఇంకెంత సంపాదిస్తారు? ఈ కలియుగంలో కష్టం కాదు మోసం చేయడం, వేరే వాళ్ళతో గొడవలు చేయించడం, డబ్బులు సంపాదించడం. దేశం, మతం, కులం పేరుతో గొడవలకు వెళ్లే ముందు ఒక్కసారి ఆలోచించండి. బికాస్ మీ ఎమోషన్స్ తో మీరు గొడవలు చేస్తే ఆ గొడవల వల్ల వాళ్ళు సంపాదించుకుంటారు. ఇంకో విషయం చెప్పనా? ఏంటి?